毒蛇最怕的10种草本植物，假如你在野外被长虫咬伤了，只能选择其中3种，你会怎么选？1. 见血青又叫羊耳蒜。2. 穿心莲又叫串钱草。3. 半边莲又叫棘节索。4. 白花蛇舌草又叫蛇总管。5. 七叶一枝花又叫虫谋。6. 扇叶铁线蕨又叫铁狼旗。7. 乌蕨又叫万能解毒草。8. 一支箭又叫蛇咬子。9. 八角莲又叫江边一碗水。10. 杠板龟又叫蛇倒退。